여러분, 더운 여름을 대비할 완벽한 아이템을 소개합니다. 바로 이 휴대용 야외 허리 선풍기입니다. 이 제품은 강력한 바람과 함께 1000mAh의 보조 배터리 기능까지 갖추고 있어 야외 활동 시 언제든지 시원함을 제공합니다. 특히 5가지 속도 조절이 가능해 개인의 취향에 맞는 쾌적함을 느낄 수 있습니다. LED 조명 기능은 비상 상황에서도 빛을 발하며 목에 매는 디자인으로 손이 자유로워요. 화학 성분이 없다는 점도 안심할 수 있는 요소입니다. 정말 여름철 필수템으로 추천드리니 이번 기회에 꼭 경험해보세요.